오늘은 꼬치 친구 구백이하고 만나가지고 1차, 2차 1차에 소주 2병, 2차에 소주 4병, 하나를 2병 먹고 집에 가는 길인데 버스 한 2코스 전에 내려가지고 여기 오솔길 산책로 이렇게 걷는다. 술도 깨는 것도 있고 참 밤에 웃거리 문치가 좋거든. 참 문치가 좋아. 그냥 무념무상 별다른 생각도 안 하고 터득거리면 참 좋아. 맑은 공기도 마시고 밤 공기 어두움에 비치는 이렇게 낮은 가로등 운치도 느끼면서 이런 것도 삶에 필요해. 가끔은 특별한 생각하지 말고 그냥 이 자체를 즐기면 되는 기라. 나이 먹으면 그런 생각이 또 드네. 나이 먹으면서로 그래 안 걸어봤어. 자연을 부타면 좋아. 우리 인간 삶도 자연의 한 그 부분에 들어가니까 자연이 망가지면 그 인간도 망가지니까 그렇게 자연을 부타면 모든 게 정신건강 모든 게 다 좋아.